며칠째 울리던 CCTV 알람, 영상을 확인하자 앞마당을 누비는 아이 한 명이 보였습니다. 그리고 집주인은 화를 낼 수도 있었지만 분필 한 자루를 들었습니다. 분필로 레이싱 트랙을 그려준 것이죠. 트랙을 마주하자 의아했던 아이는 잠시 후 트랙을 따라 자전거를 달리기 시작합니다. 비가 오고 나면 지워진 자리엔 새로운 모양의 트랙이 그려졌습니다. 기특하게도 아이는 집주인에게 늘 고맙다는 인사도 잊지 않았습니다. 그러던 어느 날 또 알람이 울리기 시작하는데, 그런데 이번엔 어른들이었습니다. 입소문이 난 트랙을 아이도 어른도 자전거도 유모차도 함께 즐기기 시작한 것이죠. 한 사람의 선행은 이렇게 온 동네에 퍼져나갔습니다.